హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వైజాగ్స్ ప్లాట్ టీవీ. ఫ్రెండ్స్, మనం చూసినటువంటి ఈ 200 స్క్వేర్ యార్డ్స్ రీసేల్కి వచ్చింది. ఇది భోగాపురం ఎయిర్పోర్ట్ దగ్గరలో ఉంది. ఎయిర్పోర్ట్ కానుకొని 8 కిలోమీటర్ల దూరంలో వస్తుంది. NH5కు 400 మీటర్స్లో ఉంది. ఈ విలేజ్ వచ్చేసి చాకి వలస. ఇక్కడ విలేజ్లో ఉన్నటువంటి SBI బ్యాంక్ ఎంప్లాయీస్ కాలనీ లేఅవుట్కు అతి దగ్గరలో ఉంది. మెయిన్ గేట్ ఎంట్రన్స్ ఉండి ఫేస్ నెంబర్ 1లో ఉండి ఫ్లాట్ నెంబర్ 22గా ఉంది. LP నెంబర్ 17/2019లో ఇష్యూ అయింది. LP నెంబర్. ఇది ఫ్లాట్ వచ్చేసి వెస్ట్ ఫేసింగ్ వస్తుంది. గవర్నమెంట్ ల్యాండ్ అయితే, గవర్నమెంట్ వాల్యూ అయితే 11,700. దీని ధర ఒక స్క్వేర్ యార్డ్కి 18,500 రూపాయలు చెప్తున్నారు. ఈ విధంగా ఉన్నటువంటి ఈ రీసేల్ కలిగినటువంటి ఫ్లాట్ భోగాపురం ఎయిర్పోర్ట్ దగ్గరలో ఉన్నటువంటి ఈ ఫ్లాట్, ఈ 200 స్క్వేర్ యార్డ్స్ కొనదలిచిన వారు వెంటనే మాకు ఫోన్ చేయండి. ఫ్రెండ్స్, వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ నొక్కండి. థ్యాంక్ యూ.